해외에서 유명한 남편 코골이 퇴치법입니다. 거의 숨 넘어가기 직전인데 이러다 진짜 숨 넘어갈 수 있다는 사실. 강제로 입을 막으면 안 되는 게 코골이를 하면 기도가 좁아져 있는 상태이고 보통 비염, 수면 무호흡증이 있는 사람들이기에 입을 막으면 질식할 수 있다고 해. 유행이 논란이 되어 숨은 쉴 수 있도록 숨구멍이 있는 테이프가 나오기 시작했지만 불편하게 많은 판매가 되지 않았지. 하지만 코골이는 전 세계의 문제기에 많은 연구진들은 포기하지 않았고 결국에는 수술하지 않고도 코골이를 없애주는 기계를 만들었으니 좁았던 기도와 숨구멍을 더 크게 열어 코로도 숨을 쉴 수 있는 기계를 만들어 외국에서도 물론 한국에서도 대히트를 치고 있다고 하네.